వినపడుతుందండి ఎవరికైనా? నాకేం రావట్లేదు. స్క్రీన్ కూడా బ్లాంక్ గా ఉంది. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఒక్క నిమిషం స్టార్ట్ చేస్తాను. సారీ, స్క్రీన్ కనిపిస్తుందా మాతాజీ? హరే కృష్ణ మాతాజీ. హరే కృష్ణ అండి, కనపడుతుంది. ఓకే మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ, దండాత్ ప్రణామం. హరే కృష్ణ ప్రభుజీ, హరే కృష్ణ. ఓకే, సో ఈరోజు ఇస్కాన్ బెంగళూరు వారి 18 రోజుల గీతా క్లాస్లో మరి 8వ రోజు అక్షర బ్రహ్మయోగము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. సో ఈ 7వ అధ్యాయము అక్షర బ్రహ్మ యోగం. నిన్న మొదలు పెట్టాము భక్తి యోగం. నిన్న చూసిన అధ్యాయం పేరేంటి? జ్ఞాన విజ్ఞాన యోగం. సో అందులో మరి మనం ఏం చూసాము అంటే భగవంతుణ్ణి శరణు వేడే వాళ్ళు 4 రకాలు వాళ్ళు ఉంటారు. ఆర్తో జిజ్ఞాసు రథార్థి అని. వేడని వాళ్ళు మూఢులు, నరాధములు, మాయతో ఉన్న జ్ఞానాన్ని పోగొట్టుకున్న వాళ్ళు మాయయాపహృత జ్ఞానులు. తర్వాత ఆసురీ స్వభావం ఉన్నవాళ్ళు, రాక్షస దానవ స్వభావం ఉన్నవాళ్ళు ఎప్పుడు భగవంతుణ్ణి శరణు వేడరు అన్నది చూసాము. సో వీతరాగ భయక్రోధ ఏ విధంగా అంటే మరి రాగద్వేషాలను వదులుకుంటే ఆ రకంగా మరి వైరాగ్యంతో భగవంతుని అసచ్చిత్తానంద తత్వాన్ని తెలుసుకోవచ్చు అన్నది చూసాము. ఎక్కడో కొన్ని బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే. ఎన్నో జన్మల అనంతరం జ్ఞానవంతులు వాళ్ళ పుణ్యంతో నన్ను శరణు వేయటం, భగవంతుడిని కంప్లీట్ శరణాగతులు అవడానికి కూడా పుణ్యం ఉండాలి. వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. సో వాసుదేవుడే సర్వము అని తెలుసుకుని జ్ఞానవంతులు ఎన్నో జన్మల అనంతరం నన్ను శరణు వేడతారు. అలాంటి వాళ్ళు చాలా అరుదు అని చూసాం. సో భగవంతుడిని శరణాగతులు అవ్వడం కూడా ఎన్నో జన్మల పుణ్యం అని అక్కడ మనకు అర్థమైంది. సో ఇప్పుడు 8వ అధ్యాయం అక్షర బ్రహ్మ యోగం అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ కిం తద్బ్రహ్మం కిం అధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిం ఉచ్యతే. అర్జునుడు అడుగుతున్నాడు కిం అంటే ఏమిటి అని. తద్బ్రహ్మ, తత్ అంటే ఆ అని, ఆ బ్రహ్మం అంటే ఏమిటి. కిం అధ్యాత్మం, అధ్యాత్మం ఏమిటి. కిం కర్మ, కర్మ అంటే ఏమిటి. పురుషోత్తమ అని సంబోధిస్తున్నాడు భగవంతుడిని. పురుషోత్తమ అనే పేరు భగవంతుడికి ఎందుకు వచ్చిందో 15వ అధ్యాయంలో చూస్తాం. పురుషోత్తమ యోగం ఆ అధ్యాయం పేరు చాలా ముఖ్యమైన అధ్యాయం. అది 12వ అధ్యాయం పేరే భక్తి యోగం. ఈ 2 చిన్న అధ్యాయాలు 20 శ్లోకాలే ఉంటాయి. అన్ని శ్లోకాలు చూస్తాము మనం అందులో.
చాలా ఇంపార్టెంట్ అధ్యాయాలు అనమాట అవి. సో ఎనీవే ఇక్కడ సో కర్మ అంటే ఏమిటి? పురుషోత్తమ అని భగవంతుడిని సంబోధిస్తూ అధిభూతం చ కిం ప్రోక్తం, అధిభూతం అంటే కూడా కిం ఏమిటో ప్రోక్తం చెప్పు, అధిభూతం అంటే ఏమిటో కూడా చెప్పు, అధిదైవం కిం అధిదైవం ఏమిటో కూడా ఉచ్యతే చెప్పు అంటున్నాడు. సో ఇవన్నీ అడిగాడు. ఎన్ని ప్రశ్నలు అడిగాడు? ప్రభు పురుషోత్తమ, బ్రహ్మం అంటే ఏమిటి, ఆత్మ అంటే ఏమిటి, మరి కర్మ అంటే ఏమిటి, అధిభూతం అంటే ఏమిటి, అధిదైవం ఎవరు అని చెప్పి అడిగాడు. ఇంకా అడుగుతున్నాడు. అది అంటే 5 ప్రశ్నలు అక్కడ అడిగాడు. ఇప్పుడు మళ్ళీ ఇంకా అధియజ్ఞ కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నియతాత్మభిః. అధియజ్ఞం అంటే కథం ఏ విధంగా, దేహేస్మిన్ దేహంలో ఉంటుంది మధుసూదన. ఈ అధియజ్ఞం అంటే ఏమిటని అడిగాడు. యజ్ఞప్రభు ఎవరు, దేహంలో ఏ విధంగా ఉంటాడు. ప్రయాణకాలేచ అంటే లాస్ట్ మినిట్లో ప్రయాణం అంటే మన జీవిత ప్రయాణం ముగిసే టైంలో కథం ఏ విధంగా, జ్ఞేయోసి తెలుసుకుంటాడు, నియతాత్మభి అంటే నియమబద్ధంగా ఉన్న ఈ వాడు అంటే ఇక్కడ అర్థం ఏంటంటే ఆ భక్తి మార్గంలో ఉన్నవాడు అని. కాబట్టి మధుసూదన అంటే మధు అనే రాక్షసుని సంహరించారు కాబట్టి శ్రీకృష్ణుడికి మధుసూదన అనే పేరు వచ్చింది. యజ్ఞప్రభు ఎవరు, ఏ విధంగా అతడి శరీరంలో ఉంటాడు. భక్తిలో నిమగ్నమైన వాళ్ళు నియతాత్మభులు మరణ సమయంలో నిన్ను ఎలా తెలుసుకుంటారు అని చెప్పి అడిగాడు. దీనికి ఇప్పుడు భగవంతుడు సమాధానం ఇస్తున్నారు. శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞితః. సో భగవంతుడు పలికాడు, నాశన రహితుడు సర్వోత్తముడు అయిన జీవుడిని బ్రహ్మము అంటారు. ఆత్మ యొక్క నిత్య స్వభావమే ఆధ్యాత్మము. సో ఇక్కడ రెండిటికి సమాధానం చెప్పారు. అంటే జీవుడు అంటే ఆత్మనే బ్రహ్మం అంటారు. ఆత్మ యొక్క నిత్య స్వభావం అది. మరి ఆత్మ అజో నిత్య శాశ్వతోయం పురాణం అని చూసాం కదా. అజ అంటే పుట్టుక లేనిది. సెకండ్ చాప్టర్లోనే చూసాం ఆత్మ గురించి చదివేటప్పుడు. ఆత్మ అజ అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, మరి పురాతనమైనది. అజో నిత్య శాశ్వతోయం పురాణం నా హన్యతే హన్యమానే శరీరం హతమార్చబడ్డ ఆత్మ హతమార్చబడదు అని చూసాం. కాబట్టి ఆ నిత్యమైన సత్యం అంటే ఏమిటి? ఎప్పటికీ అలాగే మార్పు లేకుండా ఉండేది. ఏమిటి? మన ఆత్మ ఈ ప్రపంచంలో విశ్వంలో ఇంకేదీ లేదు, మార్పు లేకుండా అలాగే ఉండేది ఆత్మ. ఎందుకు? భగవంతుడు భగవత్ తత్వం కాబట్టి, ఆత్మ కూడా భగవద్ అంశ కాబట్టి అలాగే భగవంతుడిలాగా ఎప్పటికీ ఉంటుంది, పుట్టుక లేనిది అని చూసాం. కాబట్టి దాన్ని బ్రహ్మం అంటారు. ఈ ఆత్మ యొక్క నిత్య స్వభావాన్నే ఆధ్యాత్మము అంటే నిత్యంగా ఉండే ఆత్మ అని అర్థము. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కర్మ, అదే మరి కార్యమే కర్మ. సో మనం ఈ లైఫ్ మనకు వచ్చింది అంటే ఎందుకు వచ్చింది? పూర్వజన్మ ఫలితాల వల్ల వచ్చింది. సో ఆ నెక్స్ట్ జన్మకి కారణమయ్యే పనులన్నీ కూడా కర్మలని అంటారు, బంధాలు కలిగించే పనులు. అయితే వికర్మలు కాదు, సరే సకర్మలు, వికర్మలైనా అంతే, ఏదైనా అంతే. కర్మ సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ అంటే ఇక్కడ అది అర్థం. భూతభావోత్కరో విసర్గ కర్మ సంజ్ఞిత. సో అది 3 ప్రశ్నలకు సమాధానం చెప్పారు. ఇంకా 5 అడిగాడు కదా ఫస్ట్ శ్లోకాలో. అధిభూతం క్షరోభావ, అధిభూతం అది యజ్ఞం, అది కూడా అడిగాడు. సో అధిభూతం క్షరోభావ పురుషశ్చా అధిభూతం క్షరోభావ పురుషశ్చాధిదైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర. దేహదారులలో శ్రేష్ఠురా, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతం అంటారు. సూర్యచంద్రుల వంటి సకల దేవతలు కలిగి ఉన్న భగవంతుడి యొక్క విరాట్ స్వరూపమే అధిదైవం. ప్రతి దేహంలో అంతర్యామి రూపంలో ఉండే అధియజ్ఞాన్ని నేనే అని అంటున్నారు. సో
శరీరంలాగా నిరంతరము మార్పు చెందే భౌతిక ప్రకృతి అధిభూతం. ఇకపోతే సూర్యచంద్రులు సకల దేవతలు కలిగి ఉన్న భగవంతుడి యొక్క ఆ విరాట్ స్వరూపం విశ్వరూపమే అధిదైవం. సో ఇంకా ప్రతి దేహంలో యజ్ఞప్రభు ఎవరు ఎక్కడుంటాడని అడిగాడు కదా. సో అందుకని అన్ని దేహాల్లో అంతర్యామి రూపంలో ఉండే అధియజ్ఞాన్ని యజ్ఞప్రభువును నేనే అని సమాధానాలు చెప్పారు. సో ఇక్కడ భౌతిక ప్రపంచం అందులో 14 లోకాలు ఉన్నాయి, చూపిస్తాను ఇప్పుడు గోలోక చార్ట్లో. అది ఇక్కడ చూపిస్తున్నారు. అది ఈ భగవంతుడి యొక్క విస్తరణ. ఇది గర్భోదక సాయి విష్ణు అంటారు ఈయన్ని. ఈయన నాభి నుంచి ఈ భౌతిక ప్రపంచ 14 లోకాలు పుట్టాయి. బ్రహ్మదేవుడు లోకమైన సత్యలోకం పైన బ్రహ్మదేవుడు, కింద మిగిలిన లోకాలన్నీ ఉన్నాయన్నమాట. అవన్నీ కూడా చూద్దాము. సో ఎన్ని ప్రశ్నలు అడిగాడు? దాదాపు 8. ఈ 8టికి సమాధానాలు ఏమిటో మళ్ళీ ఒకసారి చూద్దాం. బ్రహ్మం అంటే ఏమిటన్నాడు అంటే నాశనం లేనటువంటి దివ్యమైన జీవుడు అంటే ఆత్మ. ఆధ్యాత్మం అంటే ఏమిటంటే ఆత్మ యొక్క నిత్య స్వభావం. కర్మ అంటే ఏమిటంటే మన దేహం మనకి రావడానికి ఉద్భవించడానికి కారణమైనటువంటి కార్యాలు, కర్మలు. అధిభూతం అంటే ఈ భౌతిక జగత్తు, భౌతిక ప్రకృతినే అధిభూతము అంటాం. అధిదైవం అంటే సర్వదేవతలను కూడి ఉన్న భగవంతుని విశ్వరూపం, విరాట్ స్వరూపం. అధియజ్ఞం అంటే యజ్ఞప్రభు అంటే ఎవరు? పరమాత్మ. ఆ యజ్ఞప్రభు ఎక్కడుంటాడు? అందరి హృదయాలలో ఉన్నాడు పరమాత్మ. ఇకపోతే మరణ సమయంలో ఈ భక్తులు నిన్ను ఎలా తెలుసుకుంటారు అన్నాడు కదా. ఎలా అంటే ఎలా భగవంతుడిని స్మరించాలి, మరణ సమయంలో తలుచుకోవాలి, ఏ రకంగా మరణ సమయంలో తలుచుకుంటారు అంటే ఈ స్మరణాన్ని జీవితకాలం అభ్యాసం చేయడం ద్వారా. మరి అంతే కదా, జీవితకాలం అభ్యాసం చేస్తే ఏ టైంలో అయినా మనం స్మరిస్తూ ఉంటాం కాబట్టి. అందుకని ఇక్కడ చెప్తున్నారు ఆ విషయం. అంతకాలే చ మామేవా స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంతకాలే చ మామేవ, చివరి నిమిషంలో నన్నే స్మరిస్తూ ముక్త్వా కళేవరం, శరీరాన్ని వదిలిన వాళ్ళు యః ప్రయాతి సమద్భావం, సో వాళ్ళు పొందుతారు. అతడు అలా వదిలిన వాళ్ళు నన్నే స్మరిస్తూ ఎవరైతే లాస్ట్లో శరీరాన్ని వదులుతారో అతను మద్భావం, నా భావాన్ని పొందుతాడు. యాతి, ఇందుట్లో నాస్త్యత్ర, ఇంకా సందేహం వేరేదేమి, సంశయ నాత్యత్ర అసంశయ, ఇందులో నిస్సందేహంగా ఏమీ కూడా సందేహం, డౌట్ లేదు అంటున్నారు. సో చివరి సమయంలో కేవలం నన్ను స్మరిస్తూ శరీరాన్ని విడిచిన వాళ్ళు తప్పనిసరిగా నా భావాన్ని పొందుతారు, ఇందులో సందేహం లేదు. నా భావాన్ని పొందటం అంటే భగవతత్వం, పరతత్వాన్ని తెలుసుకుంటారు, ఆ సచ్చిత్తానంద తత్వాన్ని వాళ్ళు పొందుతారు. కాబట్టి అంటే వాళ్ళు మోక్షానికి అర్హులవుతారు. కాబట్టి ఎప్పుడైతే భగవంతుణ్ణి స్మరిస్తూ వదులుతారో శరీరాన్ని, వాళ్ళు ఆ భావాన్ని పొందుతారు. ఇక్కడ భీష్ముడు మరి చివర్లో ఆయన విష్ణు సహస్రనామాన్ని జపిస్తూ ఉత్తరాయణం కోసం వేచి, ఆయనకంటే ఎప్పుడైనా తను అనుకున్నప్పుడు వెళ్ళిపోయే వరం ఉంది కాబట్టి ఆయన ఒక ప్రత్యేక సమయం కోసం ఉత్తరాయణం కోసం కూడా వేచి ఉన్నాడు. ఆ తర్వాత మరి విష్ణు సహస్రనామం స్మరిస్తూ ఆయన ప్రాణాలు వదిలాడు, అది చూపిస్తున్నారు. సో పాయింట్ ఏమిటి అంటే లాస్ట్లో భగవంతుని స్మరిస్తూ శరీరాన్ని వదిలినప్పుడు తప్పనిసరిగా భగవంతుని పొందే అర్హత వస్తుంది. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. యం యం వాపి స్మరన్ భావం, ఏ ఆలోచనలతో త్యజత్యంతే కళేవరం, ఈ శరీరాన్ని వదులుతాము, తం తమేవైతి కౌంతేయ, అదే స్థితి సదా తద్భావ భావిత, ఆ భావాలకు తగ్గ స్థితే వస్తుంది కౌంతేయ అంటున్నారు. సో మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగ్గ స్థితే పొందుతాడు అని చెప్తున్నారు ఇక్కడ. అందుకని ఇంతకుముందు నన్ను స్మరిస్తూ
వదిలిపెడితే శరీరాన్ని నన్ను పొందుతారు. ఏ భావాలతో అలాగే ఏ ఆలోచనలతో ఉంటే దానికి తగ్గ స్థితే పొందుతాం. భగవంతుడి ఆలోచనలతో ఉంటే భగవంతుడినే పొందుతాం. సో దీనికి ఎగ్జాంపుల్గా ఏ ఆలోచనలతో ఉంటే ఆ స్థితే పొందుతాం అన్న దానికి ఒక స్టోరీ ఉంది భాగవతంలో. భరత మహాముని అని ఒక ఒక ముని, అయితే ఆయన యాక్చువల్గా ఒక పెద్ద రాజు. ఆయన మోక్ష మార్గంలో ఉండాలని చెప్పేసి అన్ని వదిలిపెట్టేసి వైరాగ్య మార్గంలో ఆయన మరి ఒక అడవికి వెళ్ళి అక్కడ ఇలా తపస్సు చేసుకుంటూ ఆల్మోస్ట్ పరిపూర్ణ స్టేజ్కి వచ్చాడు. ఒకరోజు ఆయన ఆయన యజ్ఞాలు అవి చేసుకుంటున్నప్పుడు ఒక పులి ఒక లేడీని తరుముతూ వస్తుంది. ఆ లేడీ చివరికి అక్కడ ఒక కొలను దగ్గర అది ఒక చిన్న లేడీని ప్రసవించి మరణించడం జరుగుతుంది. అయితే ఈయన వెళ్ళి ఆ చిన్న లేడీ మరి అది మరణించింది కాబట్టి దాని తల్లి దాన్ని తీసుకొచ్చి దానికి సపర్యలు కొన్ని చేస్తారు. అయితే మరి ఇక అంతటితో ఊరుకోకుండా ఆయనకి ఏమిటంటే ఇక దాని మీద ఒక రకమైన వాత్సల్యం డెవలప్ అయ్యి ఆయన ఇక దాని గురించి చాలా ఆలోచించడం, తద్వారా తన సాధనను కూడా కొద్దిగా నిర్లక్ష్యం చేయడం, అంటే ఆయన మనసు దాని మీద ఎక్కువగా పెట్టి ఉండడం జరిగింది. అయితే ఒకరోజు ఈ లేడీ ఎక్కడికో వెళ్ళిపోయి ఎంతసేపటికి రాలేదు. సో ఈయన పాపం దానిని రాలేదనే ఆతృతతో దానిని వెతుక్కుంటూ ఆయన వెళ్ళి చివరికి ఒక లోయలో పడిపోయి మరణించటం జరుగుతుంది. సో చనిపోయేటప్పుడు ఆయన మనసులో ఈ లేడీ గురించి ఆలోచనలే ఉన్నాయి కాబట్టి నెక్స్ట్ జన్మలో లేడీగా పుట్టడం జరుగుతుంది. లేడీగా పుట్టి అయితే ఈ జన్మలో చేసినటువంటి ఆయన పుణ్యము, ఆయన తపస్సులు అన్నీ కూడా సాధన వేస్ట్ కాదు కాబట్టి మనం 6వ అధ్యాయంలో కూడా చూసాం. అష్టాంగ యోగంలో విఫలయోగులు ఏమవుతారని అర్జునుడు అడిగితే వాళ్ళు చాలా కాలం పుణ్యలోకాల్లో ఉండి తర్వాత ధనవంతుల ఇంట్లోనో ఇలా పుడతారు. తర్వాత దివ్య చివర్లో గనక లాస్ట్లో ఫెయిల్ అయితే యోగ మార్గంలో ఉన్న వాళ్ళ ఫ్యామిలీస్లో పుడతారు అని చెప్పి. బట్ ఇక్కడ ఈయన అంటే వాళ్ళకి గుర్తుంటుంది అన్న విషయం అక్కడ చెప్పారు. ఆ గుర్తుండి వాళ్ళ పూర్వజన్మ యోగం వాళ్ళు మళ్ళీ ఆ యోగం వైపుకే ఆకర్షితులవుతారు. అదే మార్గాన్ని మళ్ళీ కంటిన్యూ చేస్తారు ఎక్కడ వదిలిపెట్టారో అక్కడి నుంచి అని చెప్పారు. సో ఈయన మరి చివర్లో లేడీ గురించి ఆలోచించారు. అందుకని మరి ఆ ఆలోచనతో ఉండబట్టి లేడీగా పుట్టినా ఆయనకు పూర్వజన్మ తన యోగం అంతా గుర్తుండి ఆయన ఇలా మునులుండే ఆశ్రమాల దగ్గర ఉంటూ వాళ్ళు యజ్ఞాలు చేసిన తర్వాత వాటి కోసం వాడిన ఆకులు అవి తింటూ ఆ జన్మ గడిపిన తర్వాత నెక్స్ట్ జన్మలో మళ్ళీ మానవుడిగా పుట్టి ఇక జడభరతుడు అనే పేరు వస్తుంది. ఎందుకంటే ఆయన మొదటి నుంచి వైరాగ్యం తన యొక్క ఆ పూర్వజన్మల తపస్సుతో ఆయనకి మొదటి నుంచి ఆ వైరాగ్యం వస్తుందన్నమాట. ఆ వైరాగ్యంతో ఆ జన్మలో మోక్షాన్ని పొందటం జరిగింది. సో ఎం వాపి స్మరన్ భావం తం తమేవైతి త్యజత్యంతే కళేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావిత. ఏ భావాలతో మనం శరీరాన్ని వదులుతామో దానికి తగ్గ స్థితి వస్తుంది. భగవంతుడి భావంతో వదిలితే భగవంతుడినే పొందగలం అన్నది ఇక్కడ చెప్తున్నారు. సో అందుకని ఏం చెప్తున్నారు, తస్మాత్ సర్వేషు కాలేషు మామనుస్మర యుధ్య చ మయ్యర్పిత మనోబుద్ధి మామే వైశ్యస్య సంశయం. తస్మాత్ కాబట్టి సర్వేషు కాలేషు అన్ని కాలాల్లో నన్ను అనుసరిస్తూ నన్ను స్మరిస్తూ యుద్ధం చెయ్యి అంటున్నారు. అంటే అర్జునుడికి అక్కడ యుద్ధం చేయాల్సిన పని ఉంది కాబట్టి అర్జునుడికి ఆ మాట చెప్తున్నారు. దీని అర్థం ఏమిటి అంటే మనబోటి వాళ్ళందరూ మనం యుద్ధాల్లోకి వెళ్ళడం లేదు అర్జునుడు చేసే యుద్ధం లాంటి యుద్ధానికి, కానీ మీ జీవన పోరాటాల్ని నన్ను స్మరిస్తూ సాగించండి అని చెప్తున్నారు. మై అర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నాకు అర్పించినట్లయితే మామే వైశ్యస్య అసంశయం, నన్నే చేరుకుంటారు నిస్సందేహంగా. కాబట్టి ఎల్లప్పుడూ నన్ను స్మరిస్తూ నీ కర్తవ్యాన్ని అయిన యుద్ధాన్ని చెయ్యి. మనస్సును బుద్ధిని నువ్వు ఈ రకంగా నా మీద గనక నిలిపినట్లయితే నువ్వు నిస్సంశయంగా నన్ను పొందుతావు. సో ఏ పని చేసినా మనస్సులో భగవంతుడిని ఉంచుకుని ఆయన్ను స్మరిస్తూ అంటే ఎప్పుడు నోటితో నామం 24 గంటలు మనం పనులు చేస్తున్నా చేయమని కాదు. బట్ మనం ఒక ఎగ్జాంపుల్ చెప్పుకున్నాం నిన్న, ఐ థింక్ నిన్న మొన్న
మరి పేరెంట్స్, మన ఫ్యామిలీ మెంబర్స్, పిల్లలు అవనివ్వండి, తల్లిదండ్రులు అవనివ్వండి, మనకెంతో ప్రియమైన వాళ్ళు అని మనం అనుకున్న వాళ్ళు ఎప్పుడు మన కళ్ళ ముందు ఉండకపోయినా వాళ్ళు ఎప్పుడు మన మనసులో ఉంటారు కదా. ఏది మనం ఎప్పుడు వాళ్ళ ముందు ఉండకపోవచ్చు, వాళ్ళతో మాట్లాడుతూ ఉండకపోవచ్చు, వాళ్ళతో గడుపుతూ ఉండకపోవచ్చు, కానీ వాళ్ళు ఎప్పుడు మన మనస్సులో ఉంటారు. అది సో భగవంతుని కూడా ఆ రకంగా మన మనస్సులో ప్రేమతో, భక్తితో నిలుపుకోగలిగినప్పుడు మనసు, బుద్ధి ఆయన మీద ఉంటుంది. సో మనసును, బుద్ధిని నా మీద నిలిపితే నువ్వు నిస్సంశయంగా నన్నే పొందుతావు. అందుకని ఎవరిని తలుచుకుంటే మరి దాని మీదే మనకి ఇంట్రెస్ట్, కోరిక కలుగుతుంది కదా. ఏ వస్తువు అయినా అంతే, మనుషులైనా అంతే, అలవాట్లైనా అంతే. మనం ఎవరి గురించి, దేని గురించి ఎక్కువ ఆలోచిస్తామో దాని మీదే మనకి ఇంట్రెస్ట్, ఆసక్తి, తద్వారా కోరిక, ప్రేమ అవన్నీ కలుగుతాయి. సరే, వస్తువు అంటే ప్రేమను, అది కావాలి కావాలనే కోరిక పెరుగుతుంది. మనుషులైనా అంతే, మనం ఎక్కువ ఆలోచించిన వాళ్ళ మీదే మనకుంటుంది. అలాగే ఏ పనైనా అంతే. టీవీ గురించి ఆలోచించి చూడాలి చూడాలి అంటే చూడకపోతే కష్టం అనిపిస్తుంది. వదిలేసి ఇంకేదన్నా పనిలో పడితే అంతగా గుర్తుకురాదు. సో ఏదైనా మన మైండ్‌లో ఆలోచన, ఆ థాట్ ఉంటే మనకి దాని మీద ఇంట్రెస్ట్ వస్తుంది. సో భగవంతుడిని మనసులో ఉంచుకున్నప్పుడు భగవంతుడి మీద కూడా మనకి మరి ఆ ప్రేమ ఎలా ఉంచుకోగలుగుతాం? తలుచుకోవడం వల్ల. ఎలా తలుచుకోగలుగుతాం? నామస్మరణ చేయడం వల్ల. లేదా ఆయన గురించి చదవడం. ఇలా పుస్తకాలు, భగవద్గీత, భాగవతం, శ్రవణం, కీర్తనం, స్మరణం, ఈ రకంగా భగవంతుణ్ణి తలుచుకోవడంతో అభ్యాసయోగయుక్తేన చేతసా నాన్యగామినా పరమం పురుషం దివ్యం యాతి పాఠానుచింతయన్. సో ఈ రకమైన అభ్యాస యోగంలో యుక్తుడై, ఈ రకమైన సాధన, ఏ రకమైన సాధన? నిరంతరం భగవంతుణ్ణి స్మరిస్తూ మన పనులు మనం చేసుకోవడం, మనసును, బుద్ధిని ఆయన మీద నిలపగలగడం. ఎందుకు అంటే ఇలా చేస్తే తప్పనిసరిగా భగవంతుని పొందుతాము. ప్రతి అధ్యాయానికి యోగం అని పేరు. యోగం అంటే భగవంతుణ్ణి పొందే విధానం, ఆయనతో సంబంధం పెట్టుకోవడం అని చెప్పాము. ఎందుకు ప్రతి అధ్యాయానికి యోగం అని పేరు వచ్చింది అంటే ఏం చెప్పుకున్నాము? ప్రతి అధ్యాయంలో ఇలా భగవంతుణ్ణి పొందే మార్గాలు చెప్పారు కాబట్టి, ఆయనతో కనెక్షన్ పెట్టుకునే మార్గాలు చెప్పారు కాబట్టి ఈ అధ్యాయంలో ఇక్కడ చూస్తున్నాం. నన్ను నిరంతరం స్మరిస్తూ మనసును, బుద్ధిని నా మీద పెడితే నువ్వు నన్ను తప్పకుండా పొందుతావు. సో ఇదొక మార్గం భగవంతుణ్ణి మరి పొందడానికి. అభ్యాసయోగ యుక్తేన, ఈ అభ్యాస యోగంలో గనక నువ్వు యుక్తుడు అయితే చేతసాన్ అన్యగామిన, అంటే వేరే దారిలోకి వెళ్లకుండా పరమం పురుషం దివ్యం యాతి పార్థాను చింతయన్, పరమం పురుషం దివ్యం యాతి పార్థ అనుచింతయన్. సో మనం ఆ రకంగా ఈ దివ్య పురుషుణ్ణి ఎప్పుడు కూడా మనస్సులో నిలుపుకుని, ఆ యోగంలో మనసులో ఎల్లప్పుడూ నా నామస్మరణలో, అంటే భగవంతుణ్ణి గురించిన స్మరణలో మనస్సులో గనక, నోటితో కాకపోయినా ఎప్పుడూ భగవంతుని మనసులో నిలుపుకోగలిగినప్పుడు, ఆయన స్మరించుకోగలిగినప్పుడు, ఆ మార్గం నుంచి తప్పుకోకుండా నన్ను భగవంతుడిగా ధ్యానించే వాళ్ళు ఈ రకంగా ఖచ్చితంగా నన్ను చేరుకుంటారు. మళ్ళీ ఈ శ్లోకంలో కూడా ఆ విషయాన్ని ఇంకా ధృవపరుస్తున్నారనమాట. ఏమని? అలా మనసును, బుద్ధిని నా మీద పెట్టి వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ నన్ను ఈ రకంగా ధ్యానించే వాళ్ళు తప్పకుండా నన్ను చేరుకుంటారు అని చెప్తున్నారు ఇక్కడ. ఉదాహరణగా మరి భగవంతుని కీర్తనలతో స్మరించుకుంటూ లేదా జపంతో స్మరించుకుంటూ ఉండొచ్చు అని ఇక్కడ మనం చూస్తున్నాం ఎగ్జాంపుల్లో. సో ఇప్పుడు సడన్ టెస్ట్ పెట్టారనుకోండి క్లాస్లో, మరి ఎలా పాస్ అవుతాం? రోజు ఏ రోజు పాఠం ఆ రోజు చదువుకుంటే సడన్గా టెస్ట్ పెట్టినా పాస్ అవ్వగలుగుతాం. మరి చదవకపోతే ప్రిపేర్డ్గా ఉండదు. మరి ఈ జీవితకాలం లాస్ట్ మినిట్లో నన్ను స్మరిస్తూ పోతే నన్ను పొందుతారన్నారు కదా. ఏ విషయం స్మరిస్తే దాన్నే పొందుతారని. అందుకని నిరంతరము భగవంతుణ్ణి మనసులో ఉంచుకుంటే దానికి ప్రిపేర్డ్గా ఉంటాం. మరి సడన్ టెస్ట్, మన మరణం కూడా అలాంటిదే. ఏ నిమిషాన్ని ఎప్పుడు లాస్ట్ మినిట్టో ఎవరికి తెలియదు. కాబట్టి మనం దానికి ప్రిపేర్డ్గా ఉండాలి అంటే ఇప్పటి నుంచే ప్రిపేర్ అవ్వాలి. ఎలా ప్రిపేర్ అవుతాం? దాని సిలబస్ ఏమిటి అంటే మరి భగవన్నామాన్ని
జపించడం లేదా కీర్తనలతో జపించడం, భగవద్గీత చదవటం, భక్తుల సాంగత్యం, సేవ చేయటం, ఇవన్నీ కూడా. సో శ్రవణం, స్మరణం, కీర్తన, ఈ రకంగా భగవంతుణ్ణి గుర్తు చేసుకోవటం. ఏ సమయంలో అంటే ఎప్పుడు అది అలవాటు చేసుకుంటే మనస్సులో భగవంతుని ఆ రకంగా స్థాపితం చేసుకోవచ్చు. ఫలితం ఏమిటి అంటే స్వేచ్ఛ, అంటే ఆత్మ జనన మరణ చక్రం నుంచి విడుదల అవుతుంది అని చెప్తున్నారు. సో సో భగవంతుణ్ణి స్మరించమంటున్నారు కదా. భగవంతుణ్ణి ఏ రకంగా అసలు మనం అర్థం చేసుకుని ఈ రకంగా మనస్సులో స్థాపన చేసుకోవాలి అంటే, కవిం పురాణం అనుశాసితారం అనోరణీయం సమనుస్మరేద్య సర్వస్య ధాతారమచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. కవిం అంటే అన్నీ తెలిసినవాడు, వివేకవంతుడు. పురాణం అంటే ఎంతో ప్రాచీనుడు భగవంతుడు. మరి ఎప్పటి నుంచో ఆయన పుట్టుక లేనివాడు, ఎప్పటి నుంచో ఉన్నాడు. మరి అనుశాసితారం, అన్నిటినీ కూడా నియంత్రించేవాడు, కంట్రోల్ చేసేవాడు. మరి భగవంతుడు అన్ని కంట్రోల్లో ఉంచబట్టే ఈ సమస్త విశ్వము కూడా ఒక్క త్రాటి మీద ఇలా పర్ఫెక్ట్గా నడవగలుగుతుంది. అన్ని భూగోళాలు ఏమిటి, సూర్యగోళాలు ఏమిటి, చంద్రుడు ఏమిటి, ఈ ప్లానెట్స్ ఏమిటి, గ్యాలక్సీస్ ఏమిటి, ప్రతిదీ కూడా ఇంత పర్ఫెక్ట్గా నడుస్తున్నాయి అంటే ఆయనే నడిపిస్తున్నారు. అన్ని అనుశాసితారం, అన్నిటినీ కంట్రోల్ చేసేవాడు. అనోరణీయం, అణువు కంటే కూడా చిన్నవాడు. ఎందుకు? అణువులో కూడా ఉన్నారు కాబట్టి, అన్నిట్లో భగవంతుడు ఉన్నారు కాబట్టి. సమనుస్మరే, అలా ఈ రకంగా అర్థం చేసుకుని ఎవరైతే సర్వస్య ధాతారం అచింత్య రూపం, అంటే అన్ని భౌతిక భావనలకు కూడా అతీతుడు, మరి అచింత్య రూపం, ఊహాతీతుడు, అంటే మన ఊహలకు అందని వాడు. ఆయన యొక్క శక్తి కానీ తత్వం కానీ మనకు ఊహలకు అందనిది, అందుకని బియాండ్ అవర్ ఇమాజినేషన్. కాబట్టి అచింత్య రూపం. ఆదిత్య వర్ణం అంటే సూర్యుని వలె ప్రకాశించేవాడు. తమసః పరస్తాత్ అంటే సూర్యుడి వలె ప్రకాశిస్తూ, తమస అంటే చీకటిని పారద్రోలేవాడు, అజ్ఞానాన్ని పారద్రోలేవాడు అని అర్థం. ఈ మాయ, అజ్ఞానం అంటే ఈ సత్వరజస్థానమో గుణాలతో నిండిన మనకు ఆ మాయ నుంచి పారద్రోలగలిగేవాడు. ఎలా? భగవంతుడి మీద మనస్సును, బుద్ధిని మనం పెట్టగలిగినప్పుడు ఆయన మనకు ఆ జ్ఞానాన్ని ఇవ్వగలడు. జ్ఞానం అంటే ఏమిటి? ఈ భౌతిక ప్రపంచపు ప్రలోభాలని, ఇది మాయని అర్థం చేసుకుని, ఇది పర్మనెంట్ కాదని అర్థం చేసుకుని దానిని వదిలిపెట్టడమే మనకి జ్ఞానం. ఇది రియల్ కాదు. మనకి ఈ కోరికలనే ముసుగుతో మన ఆత్మలో ఉన్న నిజమైన దివ్యానందాన్ని, సచ్చిదానందాన్ని మనం పొందలేకపోతున్నాం తెలుసుకుని, ఆ కోరికనే దాన్ని తగ్గించుకుని వైరాగ్యాన్ని పెంచుకోగలిగినప్పుడు ఆ ఆత్మతత్వం తెలుసుకుంటమే అదే జ్ఞానం. సో అది భగవత్ తత్వం కాబట్టి ఆయన కోరిక, భగవంతుడు కోరికలకు అతీతుడు, ఎంతో వైరాగ్యవంతుడు కాబట్టి ఆ తత్వం తెచ్చుకోగలిగినప్పుడు అది తమసపరస్తాత్, అజ్ఞానాన్ని దూరం చేయగలిగిన వాడు. ఆదిత్యవర్ణ సూర్యుడి వలె ప్రకాశిస్తూ, సో సమస్తము తెలిసిన వాడిగాను, అతి ప్రాచీనుడుగాను, అన్ని నియంత్రించేవాడుగాను, అనుశాసితారం సూక్ష్మం కంటే సూక్ష్మమైన వాడుగాను, అనోరణీయం సమనుస్మరేద్ అన్నిటినీ పోషించేవాడు, ఇలా సమనుస్మరేది, ఈ రకంగా స్మరిస్తూ ఎవరైతే సర్వస్య ధాతారం, అన్ని భావాలకు అన్ని పోషించేవాడు, అచింత్య రూపం అంటే ఊహాతీతుడు, మరి ఆదిత్యవర్ణం సూర్యుడి వలె ప్రకాశిస్తూ, తమస పరస్తా చీకటిని పారద్రోలేవాడు అని చెప్పి భగవంతుణ్ణి అంటే ఈ రకంగా ఆయన యొక్క శక్తిని అర్థం చేసుకోవాలి అని చెప్తున్నారు. ఇంకా ఎలా పొందాలి భగవంతుణ్ణి అనేది మళ్ళీ చెప్తున్నారు. అనన్యచేత సతతం యో మాం స్మరతి నిత్యశః తస్యాహం సులభ పార్థ నిత్యయుక్తస్య యోగినః. సో అనన్యచేత, వేరే మార్గంలోకి వెళ్లకుండా సతతం ఎల్లప్పుడూ యో ఎవరైతే మాం నన్ను స్మరిస్తారో నిత్యశః నిత్యము, తస్యాహం వాళ్ళకు నేను, తస్యా అహం వాళ్లకు అహం నేను, సులభంగా దొరుకుతాను. పార్థ అంటే
పృథక్ కుమారుడ అర్జున. నిత్యయుక్తస్య, ఇలా యోగిన, ఈ యోగంలో నిత్యము యుక్తులైన వాళ్లకు. ఏ యోగం? అనన్య, వేరే మార్గంలోకి వెళ్లకుండా ఎప్పుడూ కూడా నన్ను స్మరించే వాళ్లకు నేను సులభంగా దొరుకుతాను. సో క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించే వాళ్ళకి వాళ్ళ యొక్క భక్తి కారణంగా నేను సులభంగా లభిస్తాను. ఇక్కడ భగవంతుణ్ణి స్మరిస్తున్నాడు, జపిస్తున్నాడు, ఆ భక్తుడిని ఎగ్జాంపుల్గా చూపిస్తున్నారు. అందుకనే మరి చైతన్య మహాప్రభు 15వ శతాబ్దంలో ఈ మంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని దాన్ని ఒకటి మానవాళికి ఇచ్చారు ఈ మంత్రాన్ని. సో భగవంతుణ్ణి ఈ మంత్రంతో జపిస్తే మరి దాంట్లో 16 పేర్లు ఉన్నాయంటున్నారు. సో ఒక్క రామనామం ఏది 1000 విష్ణునామాలతో సమానం అని చెప్తారు. శ్రీరామ రామ రామేతి రమే రామే మనోరమే, సహస్రనామ తత్తుల్యం రామనామ వరాననే. అంటే 1000 విష్ణునామాలు, ఒక్క రామనామం 1000 విష్ణునామాలతో సమానం అని. అలా ఒక్క కృష్ణనామం 3 రామనామాలతో సమానం అంటారు. కాబట్టి ఆ కృష్ణనామం మరి ఉన్నది ఇందులో. కాబట్టి ఆ మంత్రం వల్ల మనకి ఎన్నో నామాలు చేసిన ఫలితం వస్తుంది. సో క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించే వాడికి నేను సులభంగా లభిస్తాను అని భగవంతుడు ఇక్కడ చెప్పారు క్లియర్గా. ఇక్కడ భక్తుడు మరి కుచేలుణ్ణి చూపిస్తున్నారు. కుచేలుడు లేదా సుధాముడు అని కూడా అంటాము. చిన్ననాటి స్నేహితుడు కదా శ్రీకృష్ణుడికి. ఇక్కడ మళ్ళీ సాందీపని ముని దగ్గర విద్య నేర్చుకుంటున్న బాలరామకృష్ణుల్ని కుడి చేతి వైపు చూస్తున్నాం. సో ఈ కుచేలుడు భక్తి గురించి మాట్లాడుకుంటున్నాం కాబట్టి కుచేలుడు మరి బాల్య స్నేహితుడు. పెద్ద అయిన తర్వాత గర్భదారిద్ర్యంలో ఉంటే మరి భార్య నువ్వు నీ స్నేహితుడు కదా, వెళ్ళి ఆయన్ను సహాయం అడుగు, మన పరిస్థితికి ఏదైనా సహాయపడతారు అంటే ఆయనకు సహాయం మీద లేకపోయినా శ్రీకృష్ణుని చూడొచ్చు అనేటటువంటి భక్తి భావంతో ఉత్సాహంతో రావడం జరుగుతుంది. ఆయన వచ్చిన తర్వాత తను దేనికి వచ్చారు అన్నది చెప్పరు, భగవంతుడు అడగరు. కానీ ఆయన భగవంతుడు కాబట్టి ఆయనకు అన్నీ తెలుసు. ఆయన ఎంతో మర్యాదతో స్నేహితుడిని ఆహ్వానించి రుక్మిణీదేవితో సహా అతిథి మర్యాదలన్నీ కూడా చేసి తర్వాత ఆయన కాళ్ళు కడిగి ఆయనకు భోజనం పెట్టి పంపించడం జరిగింది. ఆయన ఇంటికి వెళ్ళేసరికి కుచేలుడికి మరి భార్య బిడ్డలందరూ కూడా పెద్ద భవనంలో ఎంతో అందంగా నగలతో ఐశ్వర్యంతో ఉండడం కనిపించింది. సో అదొక స్టోరీ. అంటే భగవంతుడు ఆ భక్తుడికి మరి ఆ భావం ఉన్నప్పుడు అన్ని ఆయనే చూసుకుంటారు అన్నది ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారు. అయితే కుచేలుడు భక్తుడు కాబట్టి ఆ ధనం ఆయనకు సంతృప్తిని, ఎడిషనల్ ఆనందం ధనం కాదు, ఆయనకి భగవంతుడిని చూసిన సంతృప్తే ఉన్నది. ఆ ధనాన్ని కూడా తన శేష జీవితంలో అందరికీ ఉపయోగపడేటట్లుగా ఆయన పనులు చేస్తూ ఆ ధనంతో జీవితాన్ని గడిపాడు. సరే, భగవంతుణ్ణి పొందాలి అనుకుంటున్నాము, ఎందుకు పొందాలి అనేది ఇక్కడ భగవంతుడే చెప్తున్నారు. మళ్ళీ మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. మాముపేత్య, నన్ను పొందిన తర్వాత పునర్జన్మ దుఃఖాలయం అశాశ్వతం, ఈ అశాశ్వతమైన దుఃఖాలయంలో పునర్జన్మ నాప్నువంతి ఉండదు. మహాత్మాన, నన్ను పొందిన మహాత్ములు ఇంకా ఈ అశాశ్వతమైన దుఃఖాలయంలో మళ్ళీ పునర్జన్మ పొందరు. సో భగవంతుని పొందితే ఇక మళ్ళీ ఈ భూ ప్రపంచంలోకి రావక్కర్లేదు. సంసిద్ధిం పరమాంగత, పరమగతి వాళ్లకు సంసిద్ధిస్తుంది, లభిస్తుంది. పరమగతి అంటే భగవంతుడి యొక్క పరంధామం. సో భక్తిలో ఉన్న ఈ మహాత్ములు నన్ను పొందిన తర్వాత అత్యున్నత పరిపూర్ణతను పొందుతారు. కాబట్టి దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పుడు కూడా మళ్ళీ తిరిగి రారు. సో భగవత్ రాజ్యంలో ఉండొచ్చు భగవంతుని పొందితే అని చెప్తున్నారు. ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మాన విద్యతే. ఆ బ్రహ్మలోకం దగ్గర నుంచి ఈ
భౌతిక ప్రపంచంలో 14 లోకాలు ఉన్నాయని చెప్పుకున్నాం కదా. ఆ పైన అన్నిటికంటే పైన బ్రహ్మలోకం ఉంటుంది. ఆ బ్రహ్మలోకం దగ్గర నుంచి కింది లోకం వరకు అన్ని లోకాల్లోనూ పునరావర్తినం, జనన మరణం అనేది ఉన్నది. బ్రహ్మదేవుడికి కూడా ఉంది, ఆయన ఆయుష్ కూడా చూస్తాం. సో మాముపేత్యతు కౌంతేయ, అయితే నన్ను పొంది, కానీ తూ అంటే కానీ నన్ను పొందిన తర్వాత మాముపేత్య కౌంతేయ, నన్ను పొందిన తర్వాత కౌంతేయ పునర్జన్మ నా విద్యతే, పునర్జన్మ అనేది ఉండదు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ ఆ 14 లోకాలు ఏమిటి అన్నది ఇక్కడ ఒకసారి చూపిస్తాను. అన్ని లోకాల్లో కూడా జనన మరణాలు ఉన్నాయి అంటున్నారు. అసలు ఈ భౌతిక ప్రపంచం, ఈ 14 లోకాలు. ఇది గోలోక చార్ట్. మాతాజీని పోస్ట్ చేయమని అడుగుతాను, మీకు గ్రూప్లో కూడా పోస్ట్ చేస్తారు, మీరు చూసుకోవచ్చు. తర్వాత ఇక్కడ బ్రీఫ్గా మీకు చూపిస్తాను. కనిపిస్తుంది కదా? ఓకే. సో ఇది గోలోకం. సో ఇది మన భౌతిక ప్రపంచం అన్నమాట. 14 లోకాలు ఇందులో ఉన్నాయి. ఈ భౌతిక ప్రపంచం మహత్తత్వం నుంచి పుట్టింది. ఈ మహత్తత్వం ఎక్కడి నుంచి పుట్టింది అంటే ఈ కారణోదక సాయి విష్ణు, ఆయన నుండి ఈ మహత్తత్వం పుట్టింది. చెప్తాను. ఆ మహత్తత్వంలో ఈ భౌతిక ప్రపంచం అంతా ఇమిడి ఉంది. ఈ మహత్తత్వం దీని యొక్క దేంతో ఉంది అంటే పంచభూతాలతో. ఇక్కడ చూస్తున్నాం, పంచభూతాలతో తయారైంది ఇది కూడా. ఇక అందుకే మనం అందరం కూడా పంచభూతాలతో, ఈ ప్రపంచంలో ఆకారం అనేది ఏది ఉన్నా సరే అన్ని పంచభూతాలతో తయారైనవి. సో ఈ భౌతిక ప్రపంచం కూడా పంచభూతాలతో తయారైంది. సో ఇక్కడ ఈ 14 లోకాలు గర్భోదక సాయి విష్ణువుగా. సో ఇవన్నీ విష్ణువు భగవంతుడి యొక్క విస్తరణలు, ఆయన యొక్క ఎక్స్టెన్షన్స్ ఏనమాట. సో ఇక్కడ కారణోదక సముద్రంలో ఉంటూ ఈ మహత్తత్వాన్ని సృష్టించి ఈ భౌతిక ప్రపంచాన్ని సృష్టించారు. ఇందులో 14 లోకాలు. అయితే ఈ భౌతిక ప్రపంచం కింద మళ్ళీ గర్భోదక సాయి విష్ణువుగా ఆయన ఉన్నారు. గర్భోదక సముద్రంలో నుంచి ఈ గర్భోదక సాయి విష్ణువుగా ఈ 14 లోకాలని ఆయన సృష్టించారు. ఈ 14 లోకాల్లో కూడా మళ్ళీ ఇక్కడ కారణోదక సాయి విష్ణువుగా పాల సముద్రంలో శ్వేత దీపంలో లక్ష్మీదేవితో సహా ఆయన ఉన్నారు. ఇది క్షీరోదక సాయి విష్ణు. పాల సముద్రంలో ఉన్నారు కాబట్టి క్షీరోదక సాయి విష్ణు. సో ప్రతి ఒక్కళ్ళలో పరమాత్మ ఉన్నారని చెప్పుకుంటున్నాం కదా. ఈ క్షీరోదక సాయి విష్ణువే ఈ భౌతిక ప్రపంచంలోని 14 లోకాల్లో అందరిలోనూ పరమాత్మ రూపంలో ఉన్నది క్షీరోదక సాయి విష్ణు. కానీ ఈ 14 లోకాల్ని ఎవరి నుంచి ఉద్భవించాయి అంటే ఈ గర్భోదక సాయి విష్ణు, ఆయన గర్భోదక సముద్రంలో ఉన్న విష్ణుమూర్తిగా ఆయన నాభి నుంచి 14 లోకాలు పుట్టాయి. కానీ ఈ 14 లోకాలకి మళ్ళీ ఇక్కడ క్షీరోదక సాయి విష్ణువుగా ఆయన పాల సముద్రంలో శ్వేత దీపంలో ఉన్నారు లక్ష్మీదేవితో సహా. సో ఇక్కడ ఉన్న 14 లోకాల్లో ఉన్న జీవులందరిలో పరమాత్మ రూపంలో ఉన్నది ఈయన క్షీరోదక సాయి విష్ణువు ఫామ్ అన్నమాట. అన్ని భగవత్ విస్తరణలే, కాకపోతే ఈ 14 లోకాల్లో ఈ విస్తరణతో ఉన్నారు. సో ఈ 14 లోకాలు ఏమిటి అంటే మరి పైన సత్యలోకం బ్రహ్మలోకం చూస్తున్నాం. తర్వాత తపోలోకం అంటే మరి కుమారులు 9, ఆ తర్వాత జనలోకం ప్రజాపతులు ఉండేది, మహర్లోకం మరి భృగు మహాముని ఇంకా కొందరు ప్రజాపతులు ఉంటారు, మధ్యలో భూలోకం ఉంటుంది, చివర అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలన్నీ కింద ఉంటాయి అన్నమాట. సో ఇవన్నీ ఆ తర్వాత ఇక్కడ ధ్రువలోకం చూస్తున్నాం, నక్షత్రం. మరి ధ్రువ మహారాజుకు కూడా ఒక లోకం ఇచ్చారు, ఆయన శరీరం అంతమైన తర్వాత ఆయనకి దానికి అధిపతి చేశారని చెప్పుకున్నాం కదా. సో ధ్రువలోకం కూడా ఇక్కడ చూస్తున్నాం అన్నమాట. సో అది ఈ 14 లోకాల్లో అన్నిట్లోనూ జనన మరణాలు ఉన్నాయి అని చెప్తున్నారు. సరే ఈ 14 లోకాలు మరి ఈ రకంగా గర్భోదక సముద్రం నుంచి గర్భోదక సాయి విష్ణువు నుంచి పుట్టాయి. ఈ 14 లోకాల్లో పరమాత్మగా ఉన్నది క్షీరోదక సాయి విష్ణు అని చూసాము. సో ఇప్పుడు
ఇదంతా కూడా భౌతిక ప్రపంచం పంచభూతాలతో ఉన్నది అని చూసాం. మహత్తత్వం పైన కారణోదక సాయి విష్ణు ఆయన ఉన్నారు. ఆ తర్వాత ఇంకా పైన మనం ఇక్కడ హరే కృష్ణ మహామంత్రాన్ని భూమి మీద జపిస్తే భూలోకం మధ్యలో ఉందని చెప్పుకున్నాం కదా. ఈ మంత్రం ఎక్కడికి వెళ్తుందో చూపిస్తున్నారు. ఇలా దారంలాగా ఇది ప్రయాణం చేసి మనం పలికే ఈ మంత్రం ఎక్కడికి వెళ్తుంది, పైన ఉన్నటువంటి వైకుంఠం ఏది మరి అక్కడ లక్ష్మీదేవితో సహా విష్ణుమూర్తి మన ఉన్న వైకుంఠంలోకి వెళ్తుంది. ఇక్కడ ఒక్కొక్క వీటన్నిటికీ మీనింగ్స్ ఇవన్నీ కూడా ఈ సైడ్ లో రాసుంటాయి. మీరు ఈ పక్కన ఇవన్నీ చదువుకోవచ్చు మీరు టైం ఉన్నప్పుడు. ఆ తర్వాత ఈ దారం లాగా ఈ మంత్రం మళ్ళీ అక్కడి నుంచి కూడా ప్రయాణం చేసి ఎక్కడికి వెళ్తోంది అంటే పైన అన్నిటికంటే పైన ఉన్నటువంటి, చూస్తే మీకు ఈ మంత్రం కనిపిస్తోంది, ఇలా ప్రయాణం చేసి అన్నిటికంటే పైనున్న గోలోక బృందావనానికి వెళ్తుంది. సో ఇది మన భూలోకంలో మనం జపించే మంత్రం భగవంతుడికి చేరుతుంది అనే దానికి ఎగ్జాంపుల్గా అలా చూపిస్తున్నారు. అది చెప్పడానికి ఇక్కడ మరి గోలోకంలో భగవంతుడు రాధాకృష్ణులను చూస్తున్నాం. ఈ 8 దళాల అష్టదళాలు 8 ముఖ్య గోపికలు లలిత, విశాఖ, సుచిత్ర, ఇందులేఖ, చంపకలత, రంగాదేవి, తుంగ విద్య, సుదేవి, వీళ్ళు 8 మంది ముఖ్య గోపికలు అష్టదళాలు అని ఇక్కడ చూస్తున్నాం. సో ఇది గోలోకం కింద వైకుంఠం, ఆ తర్వాత భౌతిక ప్రపంచం చూపిస్తున్నా. సో ఈ డీటెయిల్స్ వీటన్నిటి గురించి ఇక్కడ ఇంకా ఎక్స్ప్లెయిన్ చేశారు. ఇది ఎక్కడ, దీని సోర్స్ ఏమిటి అంటే బ్రహ్మ సంహిత. మొదట్లో బ్రహ్మదేవుడు మరి ఈ సృష్టి బిగినింగ్లో ఇక్కడ మనకు ఇదంతా కూడా ఇచ్చారనమాట. ఈ ఇన్ఫర్మేషన్ ఆ బ్రహ్మ సంహితలో ఉన్నది. సో ఇక్కడ ఎందుకు చూస్తున్నాము ఇది అంటే, మనం ఆ భువనాల్లో అన్ని అత్యుత్తమ లోకం నుంచి అత్యల్ప లోకం వరకు అన్ని మరి జనన మరణం జరిగే ప్రదేశాలే. కానీ నా నివాసానికి చేరుకున్న వాళ్ళు మాత్రం, భగవద్ నివాసం చూసాం కదా, వాళ్ళు మాత్రం మళ్ళీ జన్మించరు అని చెప్తున్నారు. సో ఈ భౌతిక ప్రపంచం ఎందుకు మరి తాత్కాలికం, మళ్ళీ మరి మనం ఇక్కడ పుట్టామంటే జన్మ మరణంలో ఉంటాము భగవంతుడిని పొందే వరకు అని చెప్తున్నారు కదా. భూతగ్రామ సయేవాయం భూత్వా భూత్వా ప్రలీయతే రాత్రి ఆగమే వశః పార్థ ప్రభవత్యహరాగమే. ఈ జీవులన్నీ కూడా పుట్టిన తర్వాత బ్రహ్మకు రాత్రి అవడంతో ప్రకృతిలో విలీనమైపోతాయి. మళ్ళీ పగలు కాగానే మళ్ళీ జన్మిస్తాయి. సో బ్రహ్మదేవుడి యొక్క పగలు అన్నీ సృష్టింపబడితే రాత్రిపూట అన్నీ కూడా విలీనమవుతాయి అని చెప్తున్నారు. సో కలియుగంలో మరి 4,32,000 సంవత్సరాలు ఉన్నాయి. ద్వాపర యుగం కలియుగానికి 2 రెట్లు, కాబట్టి 8,64,000. త్రేతాయుగం కలియుగానికి 3 రెట్లు, అంటే 12 లక్షల చిల్లర. సత్యయుగం కలియుగానికి 4 రెట్లు, అంటే దాదాపు 17 లక్షల చిల్లర సంవత్సరాలు వస్తాయి. సో రాను సంవత్సరాలు తగ్గిపోతాయి అన్నమాట. ఫస్ట్ సత్యయుగంలో ఎక్కువ ఉన్నాయి, దానికంటే త్రేతాయుగంలో ఇంకో 4,32,000 తక్కువ ఉన్నాయి. త్రేతాయుగం కంటే ద్వాపర యుగంలో ఇంకొక 4,32,000 సంవత్సరాలు తక్కువ ఉన్నాయి. ఇక కలియుగంలోకి వచ్చేసరికి ఓన్లీ 4,32,000 సంవత్సరాలు ఉన్నాయి. సో ఈ 4 కలిపితే ఒక దివ్య యుగం, అంటే 4,32,000 సంవత్సరాలు 10తో మల్టిప్లై చేస్తే. ఎందుకు 10? ఇలాంటి 4,32,000 4 ఉన్నాయి సత్యయుగంలో, 3 త్రేతాయుగంలో, ద్వాపర యుగంలో 2, కలియుగంలో 1. సో మొత్తం 10, 4,32,000 అంటే 43,20,000 సంవత్సరాలు. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అంటాము, లేదా యుగ చక్రం అంటాము. దాంట్లో ఇన్ని సంవత్సరాలు ఉన్నాయన్నమాట, 43,20,000 సంవత్సరాలు. ఇలాంటి దివ్య యుగాలు 1000 అయితే బ్రహ్మదేవుడికి ఒక పగలు, అంటే 43,200
లక్షల సంవత్సరాలు అనమాట బ్రహ్మదేవుడి పగలు. మరి పగలు ఎంతో, రాత్రి కూడా అంతే ఉంటుంది కదా, మరి రాత్రి కూడా అంతే ఉంటుంది. సో ఆయన రోజు ఎంత అంటే 86,400,00,000 సంవత్సరాలు ఆయనకు ఒక్క రోజు. సో ఈ ఈ జీవులన్నీ కూడా ఆయన పగలు టైంలో సృష్టింపబడి రాత్రి టైంలో విలీనం అవుతాయి అంటున్నారు. సో పగలంటే జీవులన్నీ అట్లా సృష్టి అంటే ఉంటుందన్నమాట. రాత్రి సమయంలో ఆ సృష్టి అంతా మళ్ళీ పోతూ ఉంటుంది. ఇది చిన్న ప్రళయం. మరి బ్రహ్మదేవుడే అంతమైనప్పుడు అది మహాప్రళయం అని చెప్తారు. సో అవ్యక్తోక్షర ఇత్యుక్త తం అహు పరమాం గతిం యం ప్రాప్య నా నివర్తంతే తద్ధామ పరమం మమ. సో ఆ దివ్య నివాసం, మరి నా దగ్గరికి వచ్చిన వాళ్ళు మళ్ళీ ఈ జనన మరణ చక్రంలోకి రావక్కర్లేదని చెప్తున్నారు కదా. సో అది ఏమిటి అంటే ఆ దివ్య నివాసం భగవంతుడిది ఎలా ఉంటుంది అనేది ఇక్కడ చెప్తున్నారు. భగవద్ధామం ఆ నివాసం అవ్యక్తం, నది వ్యక్తం కానిది, క్షరం అంటే నశించేది, అక్షర అంటే నశింపు లేనిది, నాశనం లేనిది. తం అహు పరమాం గతి, ఇది నా యొక్క పరమగమ్యము, నా పరంధామము. యం ప్రాప్య, ఎవరైతే దీనిని ప్రాప్తం చేసుకోగలుగుతారో, నా నివర్తంతే తిరిగి రారు, తద్ధామ అటువంటి ధామం పరమం మమ, నా యొక్క పరంధామము. సో అక్కడికి చేరుకున్న తర్వాత నా దివ్య నివాసం వ్యక్తం కానిది, నశింపు లేనిది, అదే అందరికీ పరమగమ్యం. చివరికి మన డెస్టినేషన్ అదే అవ్వాలి. కాబట్టి అక్కడికి చేరుకున్న తర్వాత మళ్ళీ తిరిగి రారు, అటువంటి ధామం నా పరంధామం అని చెప్పి భగవంతుడు ఆయన యొక్క పరంధామాన్ని గురించి చెప్తున్నాడు. మరి ఈ ఆధ్యాత్మిక ప్రపంచం భగవద్ధామం, అక్కడ ప్రతి పదము పాటే, ప్రతి అడుగు నృత్యమే అంటున్నారు. మన భౌతిక ప్రపంచంలో ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలేని అంటున్నారు. ఇంకా ఆధ్యాత్మిక ప్రపంచం ఎలాంటిది అంటే మరి శాశ్వతమైనది, అక్కడ తప్పు అనేదే లేని పర్ఫెక్షన్ ఉన్న ప్రపంచం, అపరిమిత ఆనందం, అన్ని కోరికలు తీర్చేదంటే ఈ భౌతిక ప్రపంచపు సుఖాల వల్ల వచ్చే కోరికలు ఆనందం కాదు. ఏదొచ్చినా కూడా తరిగిపోని చెరిగిపోని సచ్చిత్తానందం, దివ్యానందం, బ్రహ్మానందం. ఈ భౌతిక ప్రపంచపు ప్రలోభాలకు సంబంధించిన ఆనందం కాదు, ఆత్మలోనే అనుభవించే ఆనందం. ఆకర్షణీయమైనది, ప్రత్యక్షంగా శ్రేష్టమైనది, అత్యున్నత లోకం, మళ్ళీ తిరిగి రాని ప్రదేశం. నైతే శృతి పాఠాజానం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. సో అర్జున, ఈ రెండు మార్గాలు తెలిసిన భక్తులు ఎప్పుడు కూడా కలవరపడరు. అందుకని నువ్వెప్పుడు ఈ భక్తిలో స్థిరపడు అని చెప్తున్నారు. యోగయుక్తో భవ అర్జున, ఈ భక్తి యోగంలో స్థిరపడి. ఏ రెండు మార్గాలు అంటే అంతకుముందు భగవంతుడు 2 శ్లోకాల్లో ఒక శ్లోకంలో చెప్తారు మనకి. కృష్ణ ఉత్తరాయణంలో పోతే ఆ యోగులు మళ్ళీ తిరిగి రారు, దక్షిణాయనంలో పోతే మళ్ళీ తిరిగి వస్తారని, కృష్ణ పక్షంలో పోతే మళ్ళీ తిరిగి వస్తారు, శుక్లపక్షంలో పోయిన వాళ్ళు తిరిగి రారు, ఇలాంటివి చెప్తూ ఉంటారు యోగులు ఆ టైంలో. అందుకని పోయిన యోగులు. అయితే ఈ భక్తులు ఎప్పుడు కూడా ఇవన్నీ తెలిసినా కూడా వాళ్ళకి కలవరం లేదు. ఎందుకు? వాళ్ళు ఎప్పుడు పోయినా భక్తుడు అనేవాడు భగవంతుడి దగ్గరికి వస్తాడు కాబట్టి. ఈ మిగిలిన యోగ ప్రాక్టీసులు చేసేటప్పుడు ఆ యోగులు ఆ టైంలో పోతే వాళ్ళు మళ్ళీ తిరిగి రారు అని చెప్తూ ఉంటారు. కానీ భక్తులకి ఇదేది కలవరపడరు. ఎందుకంటే వాళ్ళు ఎప్పుడు పోయినా భక్తుడు చేరుకుంటాడు కాబట్టి నువ్వు ఈ భక్తి యోగంలో స్థిరపడు అర్జున అని చెప్తున్నారు. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. వేదేషు యజ్ఞేషు తపస్సు చైవ, వేదాలు, యజ్ఞాలు, తపస్సులు మరియు దానేషు యత్పుణ్య ఫలం, వీటన్నిటి వల్ల వచ్చే పుణ్యం కంటే ప్రదిష్టం ఇంకా ఎక్కువదే. అత్యేతి తత్సర్వం ఇదం విదిత్వ, వాటన్నిటికంటే కూడా ఇంకా ఎక్కువ పుణ్యం వస్తుంది. యోగి పరం స్థానం ఉపైతి చాద్యం, చివరికి ఆ రకంగా ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు నన్ను
పరంధామాన్ని చేరుకుంటారు. సో ఈ భక్తి మార్గాన్నిలో ఉన్న వ్యక్తి వేదాలు అధ్యయనం చేసిన దానికన్నా, తపస్సు చేసిన దానికన్నా, దానం ఇచ్చిన దానికన్నా, మరి వీటన్నిటికంటే కూడా యజ్ఞాలు చేసిన దానికంటే కూడా ఎక్కువ పుణ్యాన్ని సంపాదించి వాళ్ళు చివరికి నన్ను చేరుకోగలుగుతారు. సో ఇది ఈ భక్తి మార్గం అంతటి మహత్తరమైనది అని భగవంతుడు ఇక్కడ చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. సో ఈ గీతా పాఠంలో మనం ఏం నేర్చుకున్నాము? సదా హరే కృష్ణ మహామంత్రాన్ని జపించడం ద్వారా మరణ సమయంలో భగవంతుణ్ణి మనం సులభంగా స్మరించగలుగుతాం. సో ఎప్పుడు భగవంతుణ్ణి నోటితో చేయలేకపోయినా నిరంతరం చేసే సమయం కొంత డెఫినెట్గా పెట్టుకుని స్మరించడం ద్వారా, జపము కీర్తనల ద్వారా మిగిలిన టైంలో ఆయన ఎప్పుడు మనసులో, ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం, తల్లిదండ్రులు, పిల్లలు, మన ఫ్యామిలీ మెంబర్స్ మన ముందు ఎప్పుడూ లేకపోయినా ఏ రకంగా వాళ్ళు ఎప్పుడు మన మనసులో ఉంటారో ఆ రకంగా భగవంతుడి మీద ప్రేమను పెంచుకోగలిగి, ఎలా అంటే తలుచుకున్న కొందికి ఆ కోరిక పెరుగుతుంది కాబట్టి భగవంతుడిని తలుచుకుని ఆ రకంగా మరి ఆయన్ను మనలో మన సిస్టంలో ఆయన్ని ఒక భాగంగా చేసుకోగలిగితే మరి తప్పనిసరిగా మనం ఎప్పుడు భగవంతుణ్ణి స్మరిస్తూనే ఉంటాం మనసులో. సో అప్పుడు మరణ సమయంలో కూడా భగవంతుడు సులభంగా స్మరించగలం. ఈ సదా మహామంత్రాన్ని జపిస్తూ ఆ రకంగా ఆయన నామస్మరణతో ఆయన హృదయంలో నెలకొల్పుకోగలిగినప్పుడు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. సో అది ఈరోజు మనం చూసినటువంటి గీతా